I am a disco dancer. তুমি ছাড়া কও চাইন আমি কার। উয়া, উয়া, লা, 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 লা। লা, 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 লা। লা, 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 লা। উয়া, উয়া, উয়া। আপনে কে? আপনারে তো ঠিক চিনলাম না। ভাই সাব, আমি আপনার এলাকার ডিস্কো দামান। আপনারার অউ যে ঠাকু ভাই, হকলর ঠাকু ভাই, তান একমাত্র ফুরির জামাই অইলাম গি আমি। মানে আমি আপনারার ঠাকু ভাইর দামান। তুমি যে আমাকে ছেড়ে যাবে না। আব্বা, আব্বা, আম্মা, আসসালামু আলাইকুম। আল্লাহ, তো বাড়িতে নাকি? ও আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে বাবা, কিতা খবর, ভালা আছো নি? আলহামদুলিল্লাহ, ভালা। আপনারার দোয়ায় ভালা আছি। আম্মা, আপনার শরীর ভালা নি? জি বাবা, ভালা। আপনি ভালা নি বাবা? আহা, কইরা নি। আপনে দোয়া করবা, আমি ভালা থাকতাম না, হ্যাঁ? আমি তো কই বিয়ান্তি বালা খরগে বেমরা, আম্বা আম্বা কইয়া। আচ্ছা রে, তুমি আইছো বেশ ভালা অইছে, তে আমার ফুড়িগুরে লগে আনলায় না কেনে? আব্বা, আব্বা, অউ কইলা কিতা আপনে? বিয়ান্তি বালা, আমি আইয়া বেমরাইরাম আম্মা আম্মা কইয়া না নি? আমি আম্মা আম্মা কইছি, আব্বা আব্বা কইছি। যাই হোক, আপনে কইতা পারইন আপনে আমার বাপ লাগইন, মানে বাপর জাগাত হউর বাপও। আর কইরা আপনার ফুড়ির কথা, আপনার ফুড়িরে কইলাম, আইও, আমি আব্বা আম্মারে দেখতাম গিয়া। কয় না, যাওয়ার দরকার নাই, আমারে কয় তুমি বন্দো যাও। দেখউক্কা, দেখউক্কা, আপনারার লাগি আমার কত টান, কত মায়া, কত ভালোবাসা, আপনারার ফুড়ির ইটা নাই। অউ আমি করলাম কিতা, কইলাম, তুমি তুমার বাড়িত থাকো আর আমি একটু আই। আইছো রে পুত, ভালা অইছে, আমরা খুব খুশি অইছি। জানতাম আম্মা, আপনে খুব খুশি অইবা, কারণ আপনে আমারে মায়া করইন, আর আপনার ফুড়িয়ে, আপনার ফুড়িয়ে হিংসা করে, আপনার ফুড়িয়ে চায় না আপনারা আমারে মায়া করতা। না বেটা, মনো কয় বাড়িত কাম কাজর লাগিউ ফুড়িয়ে তুমারে কইছে বুলে বাড়িত থাকো, আইবার দরকার নাই। আর তুমি উল্টা মনো কররায়। আমার ফুড়ি ইলা নায় বেটা, তুমার লাখান নায় আমার ফুড়ি। ঠিক কথা কইছইন আব্বা, আমার মতো নায়, আপনার মতো, ঠিক আপনার মতো আপনার ফুড়ি অইছে। ওই রে পুত, এক কথায় আছে না নি, কও চাই, বাপে বেটা আর গাছে গুটা। আরক কথা আছে, গাইয়ে ঘি আর মায়ে ঘি। কেনে জানি না আপনার ফুড়িগু আপনার বউ লাখান অইলা না, মানে আমার আম্মা জানর লাখান যদি আপনার ফুড়ি অইতা, তাইলে আমি নিয়াল অইগেলাম অনে, শান্তিতে থাকলাম অনে, আরামে থাকলাম অনে। আমি বড় অশান্তির মাঝে আছি আব্বা, আপনার ফুড়িরে লইয়া, বুঝছইন নি? তুমি কিতা কইতায় চাইরায় বেটা, দামান বেটা, হে? না, না, কইতাম চাইরাম যে আপনার বাড়ি আওয়ার কথা। আপনার বাড়ি আওয়ার কথা, আমার লগে নাইলে কিতা অইলো? তে লগে আইলো না বালা, আমার ফুড়ি কিতা বাদ অইগেছে নি? হে, তুমি কিতা খানা আছে আনি নিতে সময়, হে? বুঝলাম না আব্বা। ইনো ফায়ার অওয়ার কিতা? দামান আইছে বাড়ি, দামানরে আপ্যায়ন করতা, দামানরে কিলা ঘরো নিতা, লাল মুরগা ধরিয়া খাওয়াইতা। ইনো চিল্লাচিল্লি করার কুনু কারণ আছে? না, তুমি আচানক দামান অইছো রে পুত, আচানক দামান অইছো। না, না, আমি ও মুহূর্তে যাই, আম্মা, আমি আর আপনার বাড়িত থাকতাম না, বুঝছইন নি? তে আমার একেবারে গেছে। এরে, তুমার মুখ বন্ধ করো চাই। এরে, তুমি গুসা করিও না রে বাবা। আম্মা, আমি গুসা করাত নি? আমি গুসা করছি নি আপনে কইন? অউ যে আপনে আমারে কইলা, "ও বেটা, গুসা করিও না।" আর গুসা করতাম পারমু, গুসা করলে তো শেষ, সব গুসা পানি অইযিবো। ওই, ওই, গুসা পানি অইতো না নি? ইনো আইলে নু আরামর খানি মিলে, টাইমর আগে হকলতা, মুখর আগে জুয়াই পাও। আব্বা, আব্বা, আপনে আমারে খুঁটা দিলা, খানির খুঁটা দিলা। আম্মা, মনো রাখবা, আমি আপনার বাড়ি পুরা পানিও খাইতাম নায়, আমি অখন যাইমু। দেখো চাই, দামান্দর লগে কিতা মানষে ওরকম মাতইন নি? ঠিক কইছইন আম্মা, একবারে ঠিক কথা কইছইন। হ্যাঁ, দামান্দর লগে মানষে ওলা ব্যবহার করে নি, ওলা কথাবার্তা কয় নি। দামান্দর লগে মানষে নম্র ভাষায়, ভদ্র ভাষায় মাতে। দামান্দে গুসা করবা, রাগ করবা, দামান্দে তেল মারবা। ই বাড়ি তেল মারা তো দূরের কথা, ই বাড়ি দেখি আমার কুনু মূল্যও নাই, কুনু মূল্য নাই। বাজারো মুরগোর একে দাম আছে, কিন্তু আমি মসদ্দরর দাম নাই। কিলা থাকতো, কিলা থাকতো মান সম্মান, হ্যাঁ? চিন্তা কররায় নি? আগে চাই আইলে কিবা হউর বাড়ি দামান গেলে এক সায় সম্মান থাকে। সপ্তাহ 8 দিন, তাইন 9 দিন আবার থাকইন। মুরগা, মুরগা জবো করি খাওয়াইতাম। আমার ইনো মুরগা ঢুকানি না কিতা? সপ্তাহ 8 দিন, 9 দিন আবার থাক নাই। মাথা উতা নষ্ট। আর হিসাব করো লইমু, করো লইমু হিসাব। আম্মা, আমি যাইরাম গি। আমি আপনার বাড়িত নাই। ওই যে গুসা করে না, ঘরো আইও। আইও রে পুত, ঘরো আইও, গুসা করিও না। ও বাবা, আইও। সপ্তাহ বাদে যেহেতু আমার হরিয়ে, আমার হরিয়ে যেহেতু আমার মায়া করে, আমি এখানে যাইতাম। ওর বাড়ি, ওর বাড়ি। কি মায়া আমি দেখতে পাই। গুসা গুসি করে কিতার লাগি ঘরো আইলা? ও, হুনো, কিতা করতাম আসলো, ঘরো আইতাম না তে? কিতা করতাম আসলো? হ্যাঁ? ও তো 2 দিন বাদে বাদে, 2 দিন বাদে বাদে যে আয়, দামান হে বালা, হতা এর মাঝে একমাত্র ফুড়ির জামাই আইতো, হউর বাড়ি আইতো না তে আইতো কানো? আইতো। তুই আটে সাইডে আস না বা, মাসে একবার আ, 6 মাসে একবার আ। অউ যে হাপ্তা 7 দিন, হে 9 দিন খালি আওয়াত থাকে, 9 দিন আওয়াত থাকে, এর মাঝে কি ব্যবহার খান করের আমার লগে অনো? তারে বুলে মুরগি জবো করিয়া খাওয়াইতায়, মুরগা জবো করি খাওয়াইতায়। আমার কিতা মুরগর উগান নি অনো? মুরগর উগান নি, পয়লা প্রত্যেক দিন হে আইলো আর প্রত্যেক দিন খালি হগু জবো করি খাওয়াইতাম। আসলে দামান বইছুন যায়, মাথা খান গরম করিস না, বুঝছত নি? অইছে, এলা মাততে না, দামান্দে হুনলে গুসা করিলিবা। অয়, অয়, দামান্দে গুসা করিলিবা। আমি একেবারে ঠেকাত, তাইন ডিস্কো দামান, হি? আর দামান্দে গুসা করিলিছইন, অখান দরদ লাগের, আর যে জামাইয়ে গুসা করছইন, ইখান তুমার আর মাথা থামান না, না নি? বুঝিয়ার তো, তুমি এলা গুসা করিও না। গুসা করলে তুমার নু প্রেশার বাড়ি যাইবো। প্রেশার বাড়িবার আর বাকি রইছে নি? বাকি রইছে নি? অউ যে বেআমলর ফুয়ার যে ব্যবহার, আর অউ যে 2 দিন বাদে বাদে আওয়া, এমনেউ আমার প্রেশার হাই থাকে সব সময়। অতার লাগি রাইত ডাক্তরে কইছে গুল্লি এগু খাইতাম, আমি তিনগু খাই, এর বাদে প্রেশার লামাইতাম পারিয়ার না। তুমার ডাক্তরে কইছে একটা, ইটা খাও দেখি তুমি তিনটা, এতে একটা তুমার ক্ষতি করতো নায় নি? ক্ষতি? ক্ষতি করতো কিতা? আমার আছেও কিতা, আর যাইতোও কিতা? চিন্তা করো, অউ যে হে তো 2 দিন বাদে বাদে আয়, 2 দিন বাদে বাদে আয়, ফুড়ি গুলো বালা আনতো, নাতি নশা গুন গুলা আনতো, আনিয়া লইয়া আইতা, নাতি নশা ফুড়ি লইয়া এক সময় ফায় ফুর্তি করি যা বালা, বালা মন্দ কুন্তা খাইতায়। কইতে, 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 কইতে 7 দিন বাদে ফুড়ি গুলো লইয়া আয় একদিন, আর হে প্রত্যেক দিন আয় একলা। এর মাঝে হে অনো সরাই সরাই বইয়া খাইতো, আর ফুড়িয়ে অনো কাম করতে করতে মরের। কাম করতে করতে মরের, সারা চিন্তা গুলা বেটার। মাততায় না নি তুমি, কত আন্দাজ করতায় কও। আশা নকদামান পাইছি আমি। নেও, মিঠাই, মিঠাই। I am a disco dancer. তুমি ছাড়া কও চাইন আমি কার? I am a disco dancer. তুমি ছাড়া কও চাইন আমি কার? উয়া, উয়া, লা, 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 লা। লা, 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 লা। উয়া, উয়া, উয়া। I am a disco dancer. আ, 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 উ, উ, আ, উ। এ, এ, এ। ও চাইন, তুমি ছাড়া আমি কার? আমার। আ, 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 উ, উ, উ। I am a disco dancer. এই ইয়ো, এই ইয়ো। আ, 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 আ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে? আপনারে তো ঠিক চিনলাম না। ভাইসাব, আমি আপনার এলাকার ডিস্কো দামান। আপনারার অউ যে টাকু ভাই, হকলর টাকু ভাই, তান একমাত্র ফুড়ির জামাই অইলাম গি আমি। মানে আমি আপনারার টাকু ভাইর দামান। ও বাবা রে, আগে তো আমি চিনছি না। ও বেটা, গাউর লয়ে নায়নি। তুমি তো আমার দামান বেটা, আমি তুমার চাচা অউর কইতায় পারো, সোনাউল্লা। অসুবিধা নাই আঙ্কল, এখন খুব যুগ বদলি গেছে। হ্যাঁ। মায়ে ঝিয়ে, বাপে ফুয়ায়, চাচা ভাতিজায়, একখানো বইয়া ডান্স করইন। যেহেতু আমি আপনারার ডিস্কো দামান, তো আমার লগে আপনারা ডিস্কো ডান্স দিতা পারইন, নো প্রবলেম। না বেটা, প্রবলেমর তুরা আগাগুড়ির মাঝে মিল নাই, কারণ তুমার শ্বশুর আমার অউ হুরুকালর বন্ধু তো। অখন যুদি তুমার হউরে হুনইন, তুমার লগে আমি ডিস্কোর মাঝে তুরা নাচছি, তে তো বেটা মান ইজ্জত সোনাউল্লার একবারে মাটির লগে মিশি ও যাইবো। কুনা মাটির লগে যাউক না, না যায়, গেলে করি অসুবিধা কিতা? ই ক্ষেত্রে আপনে মনো করউক্কা স্বাধীনভাবে চলাফিরা করবা। আপনে আমার হউররে কইবা, "তুইও আমার ভাই লাগস, দামানও আমার ভাই।" No problem. অউ তো রে বাবা, খালি problem, problem, problem আছে। আমরার গাঁও দেশর একটা ইজ্জতর ব্যাপার স্যাপার আছে না নি? শিট! এই ডিস্কো যুগো আইয়া যুদি আপনারা এই গাঁও দেশর ইজ্জত লইয়া তুকাতুকি করইন, তাইলে আমরা সুইসাইড করা লাগবো। ও দামান বেটা, অউ যে তুমি একটা কথা কইলায় নায় নি, কিতা শীত আরো সুইট সুটা না কিতা কই দিলায়, ইতা কুন দোকানো পাওয়া যায় রে বাবা? Rascal, no educated uncle. Uncle, ইটা অইলো গিয়া ইংলিশ, ইটা অইলো ডিস্কো যুগর ডিস্কো ইংলিশ। ওটা ইংলিশ তো এবার বাংলার থাকি 200 বছর আগে গেলো গিয়া। ইতা ইংলিশ টিংলিশ আমরা বুঝি না রে বাবা। স্কুলর বারিন্দাত গেছি না, আংরাজি বুঝমু কিলা? আহা, নো প্রবলেম। আমি যখন ইংলিশে মাতমু লগে দোকান মনো করউক্কা, আপনারে আমি বাংলা উচ্চারণ করিয়া দিমু, আপনে বুঝতা পারবা। ও হুনউক্কা, আমি ইংলিশ কইতা কি অইলাম? আমার দাদা, পরদাদা, এরা আস্তা কিতা জানইন নি? হ্যাঁ। অউ যে ইংলিশ, হ্যাঁ। ইংলিশ যারা আমরার দেশো প্রথমে আইয়া আরিয়া ইন করছিল। হ্যাঁ। ইন করার পরে আমার বাপ দাদা যুদি না অইতা, হ্যাঁ। আমার পরদাদা যুদি না অইতা, তাইলে ইংলিশের আইয়া আমরার দেশো থাকতে পারলো না অনে। কারণ কিতা জানইন নি? কও। ইংলিশর গুলাম আছলা আমার বাপ দাদাইন। আচ্ছা নি? কি অয়? আচ্ছা, আচ্ছা। তে তুমি বাবাজি কেনে যাইতায়? আমি বারাইছি একটু চক্কর চাক্কর দেওয়াত। ও, আচ্ছা, চক্কর দেওয়াত নি। তে যাইগি, আমার তো বাবা জরুরি কাম আছে। একটা ডিস্কো ডান্স অই যাউক। আর কাম নাই। তুমি দামান্দর লগে আমি নাচতাম, ইটা শরম করে বেটা। সুইট ডান্স, দামান। হ্যাঁ। What is this? যাউক্কা, যাউক্কা। আচ্ছা, আচ্ছা বাবা, তে যাই। ভালা থাকো, হ্যাঁ? যাউক্কা, যাউক্কা। I am a disco dancer. I am a Kamlesh. I am a disco dancer. তুমি ছাড়া কও চাইন আমি কার। I am a disco dancer. জি আম্মা, আইছি। আর ভালা আছো নি তুমরা? ও, আছি ভালা। আর অইছে, আইতা আছলা তুমরার বৌমা তারা লগে, আর ই রইদর মাঝে আর আনছি না, কই বুলে রইদ উঠছে আর উলতা মুলতা তারে লইয়া টানিয়া আওয়া, আবার আমি তো কালকেও যাইমুগি। তো বেটি ভালা আছইন তো? ও, তারা ভালা আছইন, উলতা নাতি, আপনার নাতিন সব হকল ভালা আছইন। নাতিন সব কষ্ট করি লইয়া আইলা না আপনে রে ফুত, কালকে গেলাই কিনা আবার? জি আম্মা, একদিনর লাগি আর আনলাম না, কই বুলে সামনে মাসো তারা আইবো, আইলে সপ্তাহ 10 দিন থাকিয়া যাইবো নে। বুঝছি। আর একদিনর লাগি কই কাম নাই, কষ্ট করি রইদর মাঝে টানিয়া লইয়া আওয়ার লাগি। আচ্ছা রে ফুত। আচ্ছা, আর দেখি তো না, আরো আনছি না, কই সামনে তারার পরীক্ষা, আর ই গরমর মাঝে লইয়া আইছি না টানাটানি, আর সামনে মাসো আইলে লইয়া যাইবা না সপ্তাহ। তুমি ছাড়া বাঁচি না, কেন তুমি আমার হইলায় না? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কোন দিন আইলা রে বউ? এই যে ভাই সাহেব, গত কাইল আইছি। আছো নি ভালা? আলহামদুলিল্লাহ, ভালা আছি। আপনার বইনও ভালা, আপনার ভাগনা ভাগনি হকলউ ভালা। খালি অইছে ও বড় ভাগনি একটু অসুস্থ, বুঝছইন না নি? আর আমারও থুড়া শরীরো সমস্যা আছে। বাদে চিন্তা করি দেখলাম যে হউর বাড়ি গেলে কিন্তু মন ভালা অই যায়। এর লাগি আমি সুজা আম্মারে আব্বারে দেখাত আইলাম। ভালা অইছে, আমার কপাল ভালা, আপনারে অখন দেখি। দেখি তুমার মুখখানটা উঠাও চাই। হিনো ডাব্বার লাখান চালিলাই লেকচার। জিকাইলাম এখান আর বউ অতি শান্ত তুমি। ইয়ে ভাই সাহেব, ইয়ে রাগ করার কিতা? আমি তো আমার জিকাইবা এখান বাদে এখান, এখান বাদে এখান, এখান বাদে এখান। আর আমি উত্তর দিতাম এখান বাদে এখান, এখান বাদে এখান, এখান বাদে এখান। এর লাগি আমি চিন্তা করলাম, আপনে এখান প্রশ্ন করতে, আর আমি ওখানে একলগে কইলাই, যাতে আপনার কষ্ট না হয়। আইছইন তে আমার কষ্ট বুঝলা। কিন্তু আমার বাড়ির মাঝে মা আর বাবা থাকইন, আইয়া লাগছো তারা তারা কষ্ট দিতায়। এবলা কিতা অইছে, কিতা মাতস? দামান আইছইন তো ভালাই অইছে, আমরা তো ভালাই লাগে, কষ্ট অইতো কেনে? আম্মা, আপনে ঠিক কথা কইছইন আম্মা। দামান যখন হউর বাড়ি আয়, হউর হউরির আনন্দ লাগে। কিন্তু ই বাড়িত আমি মসদ্দর আইয়া ঢুকলেউ ই বাড়ির মাঝে তুফান শুরু অই যায় আম্মা, তুফান শুরু অই যায়। একমাত্র আপনে ছাড়া ই বাড়ির আমারে কেউ ভালা পায় না, কেউ মায়া করে না, কেউ দেখতো পারে না। আম্মা, আপনে আমার মন পাইছইন আম্মা। আমি এই মুহূর্তে ই বাড়ি থাকি যাইমুগি। ও, শুধু যাইও না। আম্মা, আম্মা, যাই না কইয়া আপনে আমার দিল কাড়িলাইন, বুঝছইন নি? মন কাড়িলাইন, আমার আর যাওয়ার ইচ্ছা অয় না, রুচি মরি যায় যাওয়ার লাগি। আম্মা, আম্মা, আমার ভুল অইছে আম্মা। আপনে কাইল আমারে অলা আটকাইছইন, আমি কাইল যাইতাম গিয়া আছলাম। তে কাইল যাইতায় গিয়া আছলায়, তে কাইল গেলায় না কেনে? তে তো তুমার মুখখান তো আমার দেখা লাগে না। আর কাইল যখন গেছো না, তে আজকে দুপুরে খাইয়া তার বাদে যাইবা নে। আর হউর বাড়ি আইতে যখন বেটা বেওয়া লাগে। আম্মা! এই যে আমরা একটা মান সম্মান আছে না নি বাড়ির ভিতরে, এই যে লুঙ্গি এখান পিন্দিয়া আইলা, বগল জন্য উপরে এখান তুললা, কিতা স্টাইলিশ আর নিচে লুঙ্গি এখান পিন্দিয়া আইলা। শরম, শরম। দেখউক্কা, ভাই সাহেব দেখউক্কা। আমার ইটা স্টাইল ডিস্কো। আমি এই এলাকার মধ্যে এখন ডিস্কো। এই এলাকার মানুষ, আপনার এলাকার মানুষ আমারে ডিস্কো দামান করি মাতায়। বুঝছইন? ও আম্মা, দেখউক্কা, দেখউক্কা, যে গেটআপ, উপরে কোট লাগাইলা, নিচে লুঙ্গি পিন্দিয়া, এটা মান সম্মান আছে না? মানে কিতা অইবো? এই গাঁও যখন আসিয়া আইবো, যেমন বাজে অমুকর বাড়ি দামান, মানে কিতা অইবো? আম্মা, আপনারা আমারে, আমার মতো হ্যান্ডসাম, স্মার্ট, এইরকম ইংলিশ কনেওয়ালা, এইরকম স্টাইলিশ ডিস্কো দামান ইতা দেখাউক্কা। জানি ওলান কর, ডিস্কো করি ছুটাইলাম নে, খালি ছোট বইনর জামাই। এই বেটা মুখ বন্ধ কর, নইলে দিমু একটা থাবা। তুমার দামান দে, তুমারে পাগল করলো। দেখছইন নি আম্মা, দেখছইন নি আম্মা ব্যবহার, ব্যবহার দেখছইন নি? ওরা তখন গুসা করিও না, তুমার বড় ভাই না নি? ও, ইখান ঠিক আছে। বড় ভাই অইতে কুনতা মাতি না। আমি মনে করি আমার কুনু বড় ভাই নাই। তাইন আমার বড় ভাই। হ্যাঁ? কিন্তু তাইন আমার কিতা ব্যবহারটা করলা? তাইন টাউনো নাই। তাইন টাউনো থাকইন, চাকরি করইন, এর লাগি মনে করইন নি। ডিস্কো আমরা কম নি। আপনে চাইয়া দেখউক্কা, আপনার দামান পুরা ডিস্কো। দেখছি রে, দেখছি, মাততেও না। কিতা করবা? তার মাথা ওরকম গরম। মাথা গরম, মাথা গরম থাকবো আমার। আইলাম, একটা চক্কর দিয়ে। আমার মাথা গরম। মারিয়া ভুজঙ্গ তীর, কলেজা করিল চৌচির, এমন শিকারি তীর মারিল গো। বিষ মাখাইয়া তীরের মুখে মারিল তীর আমার বুকে, দেহ থইয়া প্রাণটা লইয়া যায়। আমার অন্তরায়, আমার কলিজায়। বিষ মাখাইয়া তীরের মুখে মারিল তীর আমার বুকে, দেহ থইয়া প্রাণটি লইয়া যায় গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছো নি রে? জি চাচা, ভালা আছি। আপনে ভালা আছইন? ওই রে বাবা, কুনু রকম আছি। তুমি টাউন থাকি কুন দিন আইলায়? সকালে আইছলাম চাচা। তে চাচা, কিতা একলা আইছো না পরিবার আর নাতি নাতল তারে লগে লইয়া আইছো বা? জি না চাচা, তারারে আর আনছি না, আর কই কাইল যাইমুগি তো। আর আন্তাজে কি জাত বেআন্তাজি রইদ উঠছে দেখরানি। ইতার মাঝে টানিয়া লইয়া আইতা, আর 2 দিন বাদে আরবার ফুড়ির পরীক্ষাও। ও, বাবাজি, ইখান ঠিকউ কইছো, বুঝছো নি? এই কথায় কথায়, বুঝছো নি, একটা তুমার বইনর জামাইর লগে নু আমার দেখা অইগেছে গি, বুঝছো নি? বেটায় দেখি যে রে বা ডিস্কো গান গাইয়া গাইয়া, আর বেটার গান দেখিয়া যায়নি, আমি সোনাউল্লা তো, আমারও মন একটু ছটফটা, বুঝছো নি? বেটার ডিস্কোর লগে তো আমিও ডিস্কো ড্যান্স দেওয়া আরম্ভ করছি। হেষে একটা বেটায় পরিচয় দিলা যে আমার ঠাকুভাইর দামান, অউ গিয়া আমি থমকি খাইলিলাম, খাইয়া কই মারিলাইছে, আমি তো শরম পাইলিছি, বুঝছো নি? আর তান লগেও দেখা অইছিল নি আপনার? অইছে নি মানে, কিতা কই তুমার? তুমার বইনর জামাই তো আস্তা একটা ডিস্কো ড্যান্সার বা। আমি অউ কথাউ কইরাম যে আপনার লগেও কিতা দেখা অইগেছে নি? তুমার তান ভাইগ্য রে বা খুব ভালা। তুমিতাইন এমন এক ভাইগ্যবান বইনর জামাই পাইছো, কথা বুঝছো নি? যুদি রে বা আমি তুমার বইনর জামাইর লাখান একটু কম বয়সো যাইতাম পারতাম, তে ডিস্কো ড্যান্স দিলাম নে যে কিতা। চাচা, ইখান তার মাতইন না যেন। ই বেটাগুতারে আমি এমনেও দেখতাম পারি না। আর আমার দুইও চউখর দুশমন। ই কিতা কইলায় বা? তুমার বইনর জামাই তো অত ভালা দেখলাম। ইয়ো, তুমরার লগে কিতা কুনু বেয়াদবি উদ্দবি করছে না কিতা? ইতা আর কইও না রে বা চাচা। হ্যাঁ। আর ইতা আচার আচরণ আমার ভালা লাগে না। এ কিতা কও বেটা? ইখান দেখইন না নি বা চাচা, ইবায় শার্ট এগু লাগায়, ইবায় দেখবায় কোট এগু, গলাত মাফলার এখান, আর ফিন্নো লাগায় তফন এখান। তো সুন্দর সুন্দর তফন এগু লাগাইয়া আছ না কেনে, সুন্দর মতে মানষে দেখলেও ভালা কইবো। হে লাগাইবো বাদ লুঙ্গি এখান, আর গলাত লাগাইবো মাফলার খান, অউ গরমর মাঝে, আরবার ইবায় কোট এগু লাগাইবো গার মাঝে। ইতা সুন্দর নি কছা না? মানে দেখলে কিতা কইবো? আনাইলে লুঙ্গি ফিন্দিয়া আয় বেটা, সমস্যা নাই, লগে একটা শার্ট গাত দিয়া আইলে তো সুন্দর অইযায়। ওই রে বা, কিচ্ছু মাতার নাই, সত অইলো তুমার বইনর জামাই তো। আচ্ছা রে বাবা, আমার একটু তাড়া আছে, যাই গিয়া। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ডিস্কো বইনর জামাই পাইছো, টের পাইবায় না। ইলা বেয়ামদর জুয়াড়ি খাসলত, ফুড়ি কুনু দেইনি তার গেছে। আর আগে তো ইলা আছলো না। মানুষ পরিবর্তন অইতে আর সময়ও যায় না। ভালা মানর ফুয়া দেখিয়া দিলাম। এলকু দেখো। ঠাকু ভাই! ও ঠাকু ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি? আছি রে ভাই, আঙ্গাজর উপরে, বেশ ভালা নায়। কেনে? কেনে খান আর জিকাইয়া কিতা করতায়? কিতা অইছে কও? ও, কিতা লাগি ডাকিলা? না, হেদিন নু তুমার দামান্দর লগে, অউ যে ডিস্কো দামান্দ, দামান্দর লগে নু আমার রাস্তাত দেখা অইগেছে গি। বেটায় ডিস্কো গান গাইয়া গাইয়া যার, বুঝছো নি? কুনু বেয়াদবি তুই করছে নি তুমার লগে? না, না, আমি তো তুমার দামান্দরে চিনি না বা। আর দেখি রে বা ডিস্কো ড্যান্স দিয়া গান গার। আর দেখিয়া নায়নি, আমারও তো ঢেউ উঠি গেছে, আর আমিও বেটার লগে ডিস্কো ড্যান্স দিছি। ও, তুমারও উতাল উঠি গেছিল না নি, এর লাগি তুমিও লাখান তফন তুলিয়া দামান্দর লগে নাচিলিছো না নি? ইনু তুমার দামান মিয়া, অউ যে মানে দেখইন যেলা আমাই অলা নাতিন জামাই, গুফর দেলা, ডেল ডেলা, উড়ি অলা, হের হেরা। ও ঠাকু ভাই, তুমার দামান করি তো আমি চিনছি না, আর বেটায় রাস্তা পাই, বুঝছো নি? গান কর কিতা জানো নি? I am a disco dancer, I am a disco dancer. আমি তার গান হুনিয়া তার লগে লগে আমারও ঢেউ উঠি গেছে, আমিও ড্যান্সারর গান আরম্ভ করি দিছি। দুরু মিয়া বেআক্কল, চিন্তা করো বা শুনা, দামান্দর লগে তুমি যে লুঙ্গি ডান্স, লুঙ্গি ডান্স, ইতা তুমার শরম করের না নি? হ্যাঁ? ও ঠাকু ভাই, আমি যে তুমার দামান্দ ইখান চিনি না, পরে বেটার পরিচয় লইতে গিয়া যে সময় কইছে রে ভাই তুমার দামান্দ, আমি লুঙ্গি ছাড়িয়া একবারে ভালা মানুষ অইয়া হউরর ইজ্জত পালন করছি বা। হউরর ইজ্জত পালন করছইন, পয়লা তাইন না জানিয়া নাচিলিছইন। তুমি কুন আকলেও বলা তুমার ফুয়ার সমান বেটা, দেখরায় অনো পাগলর লাখান নাচানাচি করের, তুমি তফন তুলিয়া নাচা আরম্ভ করি দিলায় মিয়া, তুমার কিতা শরীলো খাল চামড়া নাই নি? আরে ভাই, কিতা কইতাম তুমারে, হে বেটায় ডিস্কো গান গার না নি, আমি তো কর্কট রাশির মানুষ বা, বুঝছো না নি? বেটার গান হুনার পরে নু আমার মনর মাঝে ঢেউ খেলছে আর আমিও নাচাত লাগি গেছি। ভাই, ইখান আমার জানা আছে। অউ যে আগে গাজির গান অইতো, গাজির গানর ভিতরে যে ফালাইয়া গিয়া উঠিস ভালঙ্গ টানিয়া আনা অইতো না, আমারে আর কওয়া লাগতো না, তুমার খাসলত সম্পর্কে আমার জানা আছে। আর অউ এক কাম করো, দামান্দর লগে অলা বায় ব্যবহার করো, করিয়া এক কাম করো, ফরগনাত বেইজ্জতি হাসিল করো, মানে কইবা বুলে ঠাকু ভাই ফরগনার মুরব্বি, আর অউ তান বন্ধু, তান হুরুকালর বন্ধু বন্ধু, চিন্তা করতাম, দামান্দর লগে কি নটঙ্কি করতরা পথর মাঝে। হায় রে টাকু ভাই, তুমার দামান করিয়া যুদি আমি চিনতাম, তে আমি কি ডিস্কো ডান্স নাচি? নাচিতায় না কেনে? নাচিও, আরো বেশ করি নাচিও। আর যুদি হুনি খালি সারা পরগনাত এলাকার মানে কুনুকে যুদি খালি কইবো, ফিরতি কুনটা খালি কইবো বুলে দামান্দর লগে হউরে নাচে, ইলা কুনু ব্যাপারে যুদি মাত উঠিবো, বাকি বাজু কইলাম না, বুড়া কালে তুমারে বনবাস দিমু। আল্লাহ, তে টের পাইবায়। দূর হ, আর আমারে বনবাস খাটানি লাগতো নায়। ব্যাপার অইলো তুমার দামান্দরে তো অখন আমি চিনি লাইছি। আর রে ভাই, তুমার দামান্দে যতই ডিস্কো নাচ নাচউক, সোনাউল্লায় আর ডিস্কো নাচ নাচতা নায়। কেনো যাইতায়? যাইতাম আর কানো, অউ কুদ্দুসর দোকানো যাইয়ার। অউ বেদিশার ফুয়া জিলাপি খাইতো খাইল, রাইত থাকি তার হরির হাড়ির কুটো থাকি ছাড়ের না। অউ যাইয়ার কই জিলাপি আনা। জিলাপি আনাত। তে যাও, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা। খাসলত খান ঠিক করিলাও, আর ফাতলামির বস রইছে না, বস রইছে না। চিন্তা করো। এক পাও, আর এক পাও, আবার কি ওটা না? এরে, ইতা কিতা আরম্ভ করছো? দামান বেটা আইছইন দুই একদিন থাকো, এত খারাপ ব্যবহার করো কেনে? ও তো, ও তো, এই মেজাজ খান গরম করি ফেলাই দেস না নি? অউ যে বইছি একটু সময় অনো থুড়া রেস্ট করতাম, কই মোবাইলগু দেখি, ওটা খাই খবর দেখমু, অউ যে হঠাৎ দি যে অউ কুফা এগুর মাত মাতি দিলে? কিতা অইছে? তুমার জ্বলে নি দামান্দর লাগি দরদ উতলিয়া পড়ি যার নি না কিতা? দরদ উতলিয়া পড়তো কেনে? দামান অইলা মায়ার মানুষ। ও, ইখান হাছা কইছো, দামান মায়ার মানুষ। অইলে হে মায়ার রইছে না। তার আচার আচরণ দেখছো নি, তার ব্যবহার দেখছো নি, হে সামাজিকতা বুঝে না, সমাজর মানষর লগে কিলা চাল চলন করা লাগে, অখান বুঝে না। তার ব্যবহারে বুঝা যায়, হে মনো কয় উগান্ডা থাকি আইছে। এরে, ইতা মাততে না, বেটায় একটু সাজুগুজু পছন্দ করইন। ও আমার আমরা রে, ওলা সাজগুজ করইন, তাইন উফরেদি অইলা গি ফিটফাট আর তলেদি সদরঘাট না নি? অউ দেখছো নি, টুপি লাগায়, মালফাল লাগায়, কিতা লাগায়, কিতি লাগায়? ওটা যায় নি, খোঁজাই, ওটা যায় নি। অউ যে আমরা যায় সমাজ মানে দেখলে কিতা করইন, কত কিটকারি মারইন। আমি ওবায় হবায় বারইয়া যাই, বাই বিচারো যাই, যাওয়ার বাদে মানে কইন, ও দামানগু কিতা রে বা, অগুতারে বা বুঝাও না কেনে। আমি কইলাম, ইগু তো বালা মানর ফুয়া দেখিয়া দিলাম বা শুনা, এলকু তার ভিতরে এই যে কুন ভূত হামাইলো, কুন খাল হামাইছে, আমি কিতা কইতাম, কও, আমার মুখ আর রয় নি, রয় নি, মানে যেটুকু কইন, তুমি পরগনার মুরব্বি, ফুড়ি এক ফুড়ি চাও, অগু দিতায় তো বালা, বালা এগু ফুয়া দেখিয়া দিতায়। আমি কিতা এগু খালা দেখছলাম নি, হেতু তো বালাউ দেখছলাম, তার মায় বাপে যেতু মাতলা, আর মা বাপ মরার বাদে, আল্লাহ রে ফুয়া, মাথা গরম করাইস না, বুঝছত নি? এমনেউ গরমে মাথা গরম। আর ঠান্ডা করো, মাথা গরম করকা না। কিতা? মাথা গরম করতাম না। হে বুলে ডিস্কো, ডিস্কো, তার বংশর মাঝে কুনুগু ডিস্কো আছলো নি, ডিস্কো আছলো নি। এর মাঝে যা বেশ করে, অউ যে কইলাম না নি, উফরেদি কুট কাট লাগাইছত, বালা কথা, সায় সুন্দর লাগে রে, তোর টুপি আর এখান লাগাইছত, মালফার আর এখান লাগাইছত, অনু বাদ্য মাইয়া তোফান আর এখান লাগাইয়া সারা বারোটা বাজাই দে। এরে, এত জোরে জোরে মাতিও না। রাইতকাল আশেপাশে মাইনষে হুনলে কিতা কইবো, আমরার তো শরম নাই নি। মানে হুনলে আবার কিতা কইতা? হে? আমার ঘরো আমি মাতিয়ার, আমার ঘরো চিল্লাইয়ার, হেগুর কিতা অইছে? হে? অইছে আস্তে মাতো, লাগর মধ্যে দামান আছে, শরমই বুঝে না। হে? এই দামান থাকলে কিতা অইছে? আমি তো চাইয়ার বগে হুনতো, হুনিয়া যুদি খাইল বিয়ানে উঠা দু যায়গি, তে অখন তো আদায় পাইলাম, আদায় পাইলাম, তুতা করিস না, অনু হুত, হুত। চিন্তা করো, আসি না, মাথা উঠা গরম করি ফেলাই দিন। আমি আবার পর থাকি দেখলাম আপনারার মন আমার প্রতি একেবারেই বালা নায়। আপনারা আমারে দেখতা পাররা না। আমি মনো কয় আপনারার গেছে খুব বড় অপরাধ করিলছি। জানি না আব্বা, আমার কুন দিকে কমতি আছে, যার কারণে আপনারা আমার লগে ইলাখান ব্যবহার করইন। কারণ দামান্দর লগে তো মানষে ইলা ব্যবহার করে না, দামান্দরে তো মানষে মায়া করে দেখছি। কিন্তু আমার কপালো দেখউক্কা, আপনারার মায়া থাকবো তো দূরর কথা, আপনারার ঘিন্নায় ভরা। ও এটা, তুমি আমরার একমাত্র দামান, হ্যাঁ? তুমার লগে আমরার মায়া ঠিকউ আছে। মায়া যুদি থাকতো না রে পুত, অউ যে তুমি হাপ্তায় 8 দিন 9 দিন আও, এর বাদে কিতা সেবা যত্ন কম করইন নি? আমার অনুমতি ছাড়া কিতা তুমার হড়িয়ে তুমারে মায়া করিলিতা পারবা নি, তুমারে অতা অতা খাবাইলিতা পারবা নি, হে? তুমার গেছে রে বাবা কিছু জিনিস কমতি আছে। অউ মনো করো তুমি যে অউ যে বেশভূষ লাগাইছো, হে? বালা কথা, উপর খান তো কত সুন্দর কাপড় লাগাইছো, খুব সুন্দর। তলে যে অউ যে তপন খান লাগাইয়া তুমি সারা নষ্ট করি ফালাইছো না নি, হে? অনু তুমি এগু ফেন ওয়ালা ফিন্দিয়া যুদি আইতা, তে তো মানষে কইলো অনে সায় সুন্দর, হে? গাঁওর মানষে আনে তানে মাতামাতি করইন। আচ্ছা, বালা কথা, উপরর অউ যে ইতা জাবড়া জুবড়া না লাগাইয়া এলকু গরমর দিন তুমার মালফার এখান গলাত, এর বাদে ইবা টুপি এগু মাথাত, অতা না দিয়া শার্ট এগু বালা ফিন্দিয়া আইলায় না তুমি হউর বাড়ি। তুমারে কেউ কুন্তা কইলো নি অনে? আব্বা তো ঠিকউ কইরা ভাইসাব, আর অউ কারণে আপনারে আমরার বেশি বালা লাগে না। এরে, তুমরা কিতা শুরু করলায়? অইছে, তুমার তুতাখান আর বন্ধ করো। তুমার কারণে আমি দামান্দরে কুন্তা কইতাম পারি না কুনুদিন। আর এলকু যুদি দামান্দরে আমরা যুদি ইতা ব্যাপার বুঝাই না, বেটা আরো খানো যাইবা, গিয়া অলা আনে তানে বায় ব্যবহার করবা, মানষর লগে অলা মাতিবা, মাতিয়া শরম পাইবা, এরলাগি তো বুঝাইয়ার। নিজে হউর আর বাপ বেশ কম কিতা, বাপ হিসাবে নিজর একটা দায়িত্ব আছে না, অউ হিসাবে বেটারে বুঝাইয়ার। এলকু যুদি বেটায় বুঝে না। ভাইসাব, এখনো সময় আছে। আর একটু সুন্দর অইয়া পরিপাটি অইয়া চলউক্কা, সমাজেও সুন্দর কইবো। কিন্তু আমরার গ্রামর একটা কালচার আছে, ওই যে আপনে যে বেশে আইন, আওয়ার বাদে সবই আমরারে শরম দেয় রাস্তাঘাটে বারইলে। অয়, অয়, আমি অখানউ বুঝাইতাম চাইয়ার দামদরে, অউ যে বেটা আমার বাড়িত ফাকানিত আওয়ার বাদে অউ যে আমরার এলাকাত গায় গুড়া যায়, পায় ফাকানিত যায়, পথে ঘাটে যারে যেন পায় বেটায়, কে সমদিক, কে ভাইসাব, কে হউর, কানো কিতা চিন বর্ণ নাই, কুন্তা নাই। ওই যে আরেকখান ব্যাপার রে বাবা, মাতিলে তো সারার বাদে কইবায় খালি আব্বায় মাতিলাইন, মাতিলাইন। তুমি রে বাবা, তুমি হউর বাড়ি আইছো, হউরর গাঁওত আইছো, ইনো তুমার চাচা হউরাইন থাকবা, হন্দিক থাকবা, কত থাকবা। তুমি অউ যে তফন তুললায় আটুর উপরে, আর অউ যে গান গাইতরায়, কিতা করতরায়, কিতি করতরায়, সারানু আমার কানো আয় রে পুত। আর কুন্তা অউক না অউক, আব্বা পরগনার মুরব্বি বেটা, একটা সায় সম্মান আছে, আয় ইজ্জত আছে। মানে পথে ঘাটে আমারে কইন, "টাকু ভাই, আপনার দামদে OLA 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 করে ব্যাপার, ডিস্কো দামান।" তুমার ইতা ডিস্কোগিরি কও চাই, আমরার গাঁওত ইতা চলে নি? আব্বা, আপনে আইজ আমার চউখ খুলিয়া দিছইন। আমি বুঝছিলাম না আমি আসলে কিতা কররাম। আমি মনো করছি যে, যে জিনিসটা মানুষে করছে না, অউ জিনিসটা করিয়া আমি দেখাইমু। লুঙ্গির লগে ই ধরনর পোশাক পরলে মানষে কইবো মনো কয় আমি আলাদা একটা ডিজাইন বার করছি, আলাদা একটা ডিস্কো ভাব ভাব লাগবো আমার গেছে, মানুষেও আমারে বাহবা দিতো। কিন্তু আমি তো বুঝছি না এইরকম পরিবেশ অইবো। মানষে তুমারে বাহবা দেইন না, ইতা ছিড়াইন, গিড়াইন, বুঝছো নি? মানে তুমারে আসলে মন থাকি বালা পাইন না, তুমার সামনে তুমারে ছিড়াইন, ছিড়াইন, গিড়াইন, আর তুমার চকুর আড়াল অওয়ার বাদে গিয়া তুমার নামে বদনাম করইন। আব্বা, আমার কারণে আপনারা অনেক অপমানিত অইছইন। ভাইসাব, আপনারারে অনেকে অনেকতা কইছে। আইজ থাকি আপনারারে কথা দিলাম, আমি এই ধরনর পোশাক কুনুদিন পিনতাম নায়। আইজ থাকি আমি স্বাভাবিক এবং সাধারণ মানুষর লাখান চলমু। শুনিয়া খুশি অইলাম।